ވާހަކަޔަކު ނަޖްމާ ބައްދަލުކޮށްލީ މިހާރު ގެނެސްދެމުން މިގެންދާ ވާހަކަ މަޢާފަށް ވުރެ މިދިޔަ ރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދިޔުމަށްޓަކާ. ސިސްޓަރ މޭރީއާ އެލީނާ ވާހަކަފުޅު ދައްކަވަން ތިއްބެވި ހިސާބުން މިރޭސް ކުރިޔަށް ގެންދާނަން. ސިސްޓަރ މޭރީގެ މި އިލްތިމާސް އައްސަވަން އިންނެވުމަށްފަހު ލޭޑީ ރައިޑާލް ވިދާޅުވެއްޖެ. ސިސްޓަރ، މިކަމުގަ އޭނާގެ މަތިން މުޅިން ތިޔަ ހުންނަނީ ހަނދާން ނައްތާލާފަ. ކާކުގެ މަތިންތޯ؟ ވިވިއަން، ކައުންޓެސް އޮފް ލިންގެ މަތިން. އަހަންނާ އަދި އަހަރެންގެ ކުދިން، އަހަރެންގެ ފިރިކަލުން އެފަރާތަކަށްޓަކާ އެއްލާލެއްވި ޖިންސް ލަތީފް. އަހަރެންގެ މަޤާމުގަ މިވަގުތު އަހަރެންގެ ފިރިކަލުންގެ އަރިހުގަ ހުރި އަންހެން މީހާ. ސިސްޓަރ އޭނާގެ މަތިން މުޅިން ހަނދާން ނެތުނީ. ލޭޑީ ރައިޑާލް މިހެން ވިދާޅުވުމުން ސިސްޓަރ މޭރީގެ ރީތި މޫނަށް ގަދަ އަސުރުމާ ކުލަވަރެއް ކުއްލިއަކަށް ފެތުރިގެން އެ ދިޔައީވެސް ކީއްވެގެން ބާވައޭ ލޭޑީ ރައިޑާލް ހައިރާންކަމާއެކު ހީފުޅު ކުރެއްވި. ހީވާ ގޮތުގަ މި ހުރިހާ ކަންތައްތަކެއް ހިފަހައްޓާލުމުގެ މުގޫ ވަނީ، ތަޅުދަނޑި ވަނީ މިބުނާ ފަރާތް މި ލޭޑީ ލިންގެ އަތުގަ. ސިސްޓަރ މޭރީވެސް ކަމުގެ ހަގީގަތަށް ވިސްނާލާއިރު، އަހަރެން މި ދައްކާ ވާހަކައިގަ ތެދެއް ވާކަމަށް އިއުތިރާފް ވާން ޖެހޭނެ. ސާ ލައިނަލް އޭނަ ދެކެ ފޫހިފުޅުވީ ނަމަ، އަދި އަހަރެންގެ މައްޗަށް ސާ ލައިނަލްގެ ހިތްޕުޅު އެނބުރުނު ނަމަ، އަހަރެންނަށް ސިޓީއެއް ލިޔުއްވާނެއެއްނު. އެހެން ސިސްޓަރަކަށް ހިއެއް ނުވޭތަ؟ އެހެންވީމަ އަހަރެންނަށް ބުނެވޭނީ އޭނާ ޚިޔާރު ކުރެއްވި ސުކޫތުގެ މާނަޔަކީ، އޭނާ އަހަރެންގެ މަތިން މުޅިން ހަނދުމަފުޅު ނެތި ދިޔައީ ކަމަށް. ތިޔައީ މުޅިންވެސް ކަމަނާގެ ހިތްޕުޅަށް ގެންނެވޭ ތަޞައްވަރުތަކާ ޚިޔާލުތައް. މާނައެއް ނެތް ޚިޔާލުތައް. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ވީ މިދަންނަވާ ނުކުތާ ސާފުކޮށްލަން. އެއީ ކަމަނާގެ ފިރިކަލުން ކަމަނާގެ އަރިހުން މާފަށް އެދިވަޑައިގެންފިނަމަ، ލޭޑީ ރައިޑަލް އޭނާ މާފް ދެއްވާނެތޯ؟ އެކަމަކު ސިސްޓަރ، އެ އަންހެން މީހާގެ މައްސަލަޔާ ބެހޭ ކަންތައް ކޮބާ؟ އެ އަންހެން މީހާ އަޅާ ނުލައްވާ. މި މައްސަލަޔާ އޭނާ ނުބައްސަމާ ހިނގާ. ސުވާލަކީ ކަމަނާޔާ ކަމަނާގެ ފިރިކަލުންގެ ދެމެދުގައިވާ ސުވާލެއް. ދަންނަވަންތޯ؟ ކަމަނާގެ ފިރިކަލުން ލިޔުއްވި ސިޓީ އަޅުގަނޑަށް ދައްކާނެ ކަމަށް ކަމަނާ ވިދާޅުވީމު ނޫންތޯ؟ ކަމަނާ މިހާތަނަށް ތިޔަ ދެއްކެވި ހުރިހާ ވާހަކަފުޅުތަކުންނާ އަދި އެ ސިޓީގަ ލިޔުއްވާފަ އިބާރާތް ކަމުގަ ކަމަނާ ވިދާޅުވި ބަސްތަކަށް ވިސްނާލާއިރު، އަޅުގަނޑަށް ކަނޑައެޅޭ އެއްޗަކީ، ކަމަނާގެ ފިރިކަލުން އޭނާ ދެކެ ލޯބިފުޅު ވިނަމަ، އޭނާގެ އަމިއްލަފުޅު ހަޔާތާ ބެހޭ ގޮތުން އެފަދަ ހިތާމަވެރި އަދި އުއްމީދު ގެއްލިފައިވާ ޖުމްލަތަކެއް ކަމަނާޔަށް ލިޔުއްވުމުގެ މާނައެއް ނެތޭ. ނުލިޔުއްވާނެ. އެއީ މަރުގެ އަނދިރިގަނޑަށް ގެއްލެން ދަމޭ. މިފަދަ ޖުމްލައެއް ނުލިޔުއްވާނެ. ފިރިހެނުން އެބައިމީހުންގެ ލޯބިވެރިން، އިޝްޤުވެރިންނާއެކު ހަޔާތު ފެއްޓުމަށް ދާއިރު، އެބާވަތުގެ އިބާރާތެއް އެ މޭރުމުގެ ބަސްތަކެއް ނުލިޔާނެ. އޯ ސިސްޓަރ. ލޭޑީ ރައިޑާލް އެއްވެސް ޖަވާބެއް ނުދެއްވާ ހަމަހިމޭން ވެވަޑައިގަތެ. އިރުކޮޅެއް ވަންދެން މި ދެ ޖިންސް ލަތީފުންގެ ދެމެދުގައި އެއްވެސް ވާހަކައެއް ނުދެކެވި ތަނަށް ފުން ހަމަހިމޭންކަމެއް ވެރިވެގަތެ. ދެން އިރުކޮޅެއް ފަހުން ލޭޑީ ރައިޑާލް ކުއްލިއަކަށް ސިސްޓަރ މޭރީގެ ކަނދުރާޔާ ކަރުގާ އޮޅުލައްވައިގަތެ. އަދި އެއްވެސް ޖެހިލުމެއް ހުއްޓުމެއް ނެތި ސާފު އަޑުފުޅުން ވިދާޅުވިއެ. ސިސްޓަރ މޭރީ، އަހަރެންގެ ފިރިކަލުން އަހަރެން ކިބައިން މާފަށް އެދިވަޑައިގަތުމަށް އަހަރެން ކައިރިއަށް ވަޑައިގެންފިނަމަ، އަހަރެންގެ ހިތުގެ އެންމެ ފުންމިނުން އިޚްލާޞްތެރިކަމާއެކު އޭނާ މާފު ކުރާނަން. ކެލައިސްގެ ހިލަވެލި އައްސޭރީގާ ހުންނެވި ސާ ލައިނަލަކީ އެވަގުތު ދުނިޔޭގާ ހުރި އެންމެ އުފާވެރި އިންސާނާއޭ ބުނުމުގެ ހައްގެއް އެއްވެސް މާނައެއްގައި ނުލިބޭ. އެހެނީ އޭނާގެ ޒަމީރު އޭނާ ކުރާ މަލާމާތުން އަދި އޭނާގެ ނަފުސަށް ހާލަތު އިހުސާސްކުރުވި ލަދުވެތިކަމެއްގެ ބޮޑުކަމުން އޭނާގެ ފުރާނަފުޅަށް ލިބޭ ނިކަމެތިކަމާ ބިކަ ހާލު ވަރަށް ބޮޑޭ. އޭނާ ވަނީ އިންތިހާ ދަރަޖައަށް އަމިއްލަ ނަޒަރުން ގަދަރު ގެއްލި، އަމިއްލަ ނަފްސާ ހެދި ލަދުން އިސްޖެއްސެވޭވަރު ވެފައި. މިހެންވެ ދިރިއުޅުމާ ބެހޭ ފިކުރެއް ކުރުން ނުވަތަ ހަޔާތުގެ ކަމަކަށް ފަރުވާ ބެހެއްޓުމަށް އޭނާގެ ޚިޔާލު ދަތުރުކުރަނީ ވަރަށްވެސް ފަރުވާކުޑަ ގޮތަކަށެ. ފިރިހެނަކު އަމިއްލައަށް މިދަރަޖައަށް ނިކަމެތިވެގަންނާނޭ ކަމަކަށް އޭނާ ހީފުޅެއް ނުކުރައްވޭ. އެ ދަރަޖައިން އޭނާ ވަނީ އަމިއްލަ ނަޒަރުގައި ހަޔާތުގެ ކުރިމަތީގައި ފެއިލްވެފައި. ވިވިއަން ވިދާޅުވި ޖުމްލައަކާވާ ތެދު އޭނާއަކަށް ޤަބޫލެއް ނުކުރެއްވޭ. ވިވިއަން ދެން ދުވަހަކުވެސް އޭނާ ދެކެވަޑާ ނުގަންނަވާނެ ކަމަށް ކަނޑައެޅުއްވި ކަނޑައެޅުއްވުން އޭނާއަކަށް ޔަޤީންކަމެއް ނުގެނޭ. އޭނާ ހުންނެވީ ލިބިވަޑައިގެންނެވި ޝޮކަކުން ގާތްގަނޑަކަށް ގަނޑުވެފައޭ ބުނެވިދާނެ. އެ ޝޮކަށްފަހު ހިނދުކޮޅެއް ވަންދެން ކަން ހިނގަމުން ދިޔަ ގޮތްތަކެއް އަމްދުން އޭނާއަކަށް އެނގިވަޑައެއްވެސް ނުގަނޭ. ކެލޭސްގެ ހިލަވެލީގެ ސާހިލްގެ ކަނޑުން ނެގި ފުސްގަނޑެކޭ. ދެން އޭނާއަށް ވާނުވާ އެނގިވަޑައިގެންނެވިއިރު އެ ފުސްގަނޑާ ނިވާވެ ގެއްލި ދިޔައީ އޭނާގެ މިލްކެއް ކަމުގާ ދެންމެ ހީފުޅުކުރެއްވި ރީތި އަސަރުގަދަ ޖިންސް ލަތީފެއް. ނަމަވެސް އޭރުވެސް އޭނާ ހިލާގެ ބުދަކަށްވެފާ ހުންނެވީއޭ. އިރުކޮޅެއް ވީފަހުން ގެއްލިގެން ދިޔަ ރީތި ތަސްވީރާ ސިފަ ގެއްލި ދިޔަކަމަށްޓަކާ ދެރަފުޅުވެ އެ ރީތި އަސަރުގަދަ ޖިންސް ލަތީފަށް އޭނާ ގޮވާލެއްވިއޭ. ނަމަވެސް އޭރު ވަގުތު ވަނީ ފާއިތުވެ ގޮސް އޮބާލާފައޭ. ވިވިއަން ކައުންޓެސް އޮފް ލިން ވަނީ ކަނޑުން ނެގި ފުސްގަނޑެއްގެ ތެރެއަށް ޣައިބުވެފައޭ. އޭނާ ދެންވެސް ހުންނެވި ގޮތަށް އެތައް އިރެއްވަންދެން ކެލޭސްގެ އައްސޭރީގާ ހުންނެވިއޭ. އެންމެ ފަހުން ދެން ހައްދަވާނެ ނަހައްދަވާނެ ގޮތް އަމްދުން އެނގިވަޑާ ނުގަންނަވާ ހާލުކޮޅުގާ މި ވަޑާގެންނެވެނީ ކޮން ދިމާއަކަށްކަން ލަފާ ކުރެއްވޭ ފަދަ ގޮތެއްގާ އޭނާ އެތަނުން އެނބުރި އިސްޓޭޝަނަށް ވަޑާއަތީއޭ. ހަޔާތުގެ އެންމެ އަގުހުރި އަޒީޒް އެއްޗެއް ގެއްލިފާވާ އިންސާނެއް ނާއުއްމީދުވެގެންދާ މިސާލުގާ އޭނާ ހިންގަވާފާ ވަޑައިން ރޭލަށް އެރުއްވީ ދެން ހައްދަވާނެ ގޮތެއް ނޭނގިގެންނޭ. ވަރުގަދަ ކެއްސެއް ލިބިފާވާ ނިކަމެތި އިންސާނެއްގެ ބައި އޭނާ ލައްވާ ތަޤްދީރު ކުރުވީ ވަރަށްވެސް ރަޙުމްކުޑަ ގޮތަކަށޭ. ވިވިއަން ކައުންޓެސް އޮފް ލިންގެ ފަހަތްޕުޅުން ހިންގަވާގަތުމަށް ބާރު އެޅުއްވިމޭ. އެއީ އެފަދަ ބީރައްޓެހި ޖައްވަކަށް އެ ލޮބުވެތި ފަރާތް ނަގާލައްވާފާ ވަޑާގަތުމަކީވެސް އޭނާގެ ފިނޑިކަން ކަމުގާ ހީފުޅުވީތީއޭ. ނަމަވެސް އިރުތަކެއް ވީފަހުން ވިވިއަންގެ ބަސްފުޅުގާ ހުރި ބާރާ އަޒުމް އޭނާގެ ސިކުނޑިފުޅަށް އޭގެ އަސްލު މާނާގާ ފަހުމް ކުރެވިއްޖެ. ދެން އެއީ ބޭކާރު ކަމެއްކަމުގާ ހީފުޅުވެ ޕެރިހަށް ވަޑާތުމަށް އަނބުރާލެއްވީއޭ. ވިވިއަންއަކީ ވިވިއަންއޭ. ސްޕެނިޝް ހޫނު ލެއިން އުފަންވި އަޒުމް ވަރުގަދަ ޖިންސް ލަތީފެކޭ. އޭނާ ކޮންމެ ހާލެއްގާވެސް ވިވިއަން އޭނާގެ ފިއްލެވުމަށް މަސައްކަތް ކުރައްވާނެ ކަން ވެސް ތަންކޮޅެއް ފަސްވުމަށްފަހު އޭނާއަށް ޖެހުނީ ޤަބޫލު ކުރައްވާށޭ. ސާ ލައިނަލް އެނބުރި ރޭލަށް އަރާވަޑާއަތީއޭ. ގިނިކަންޏާއޭ. ސާ ލައިނަލް ވަޑައިން ހުންނެވި ހޮޓަލްގާ ހުންނެވި ދުވަސްކޮޅު ހޮޓަލްގާ ތިބޭ އެހެން މީހުން އޭނާގެ މައްޗަށް ހައިރާންކަމާއެކު ވިސްނަން ފަށާފިއޭ. އެހެނީ މިފަދަ މުއްސަނދި ރީތި އިނގިރޭސި ޖެންޓްލްމެންއެއް މިދަރަޖައިން ހިތާމަކުރާ ކަމަކީ ކޮބައިބާވައޭ، ފަހެ އޭނާގެ މުދާތަކެއް ގެއްލުނީ ބާވައޭ އެމީހުން ހައިރާންކަމާއެކު ޚިޔާލުކުރޭ. ހޮޓަލްގެ މެނޭޖަރ ބުނާގޮތުގާ ވަޑައިންނަވަން ވެފާވާ މެޑަމް އެއްވެސް ވަޑައެއް ނުގަތޭ. ދުވަސްތައް ހޭދަވަމުން ދިޔަދިޔަހެން ސާ ލައިނަލްއަށް އޭނާގެ ތަޤްދީރު ގެނެސްލާފާވާ މަޤާމް ރަނގަޅަށް އޮޅުންފިލަން ފަށާފިއޭ. ލޯޑް ލިންއެއް އޭނާގެ ސިޓީއަކަށް ޖަވާބެއް ނުދެއްވޭ. މާނައަކީ އޭނާ އެއްވެސް ފިޔަވަޅެއް ކަމާބެހޭ ގޮތުން އަޅުއްވަން ގަސްތު ނުކުރައްވަނީއޭ. ހަމައެހެންމެ ވިވިއަންގެ ޚަބަރެއްވެސް ނުވިއޭ. އޭގެ މާނައަކީ ވިވިއަން ވަޑައިންނަވަން ގަސްތު ނުކުރައްވަނީއޭ. ތިން ފަރާތެއްގެ ދިރިއުޅުން އޭނާ ވަނީ ހަލާކު ކުރައްވާފައޭ. އެއީ އޭނާގެ ވިސްނުން ކުޑަކަމާ، އަދި އެއީ ކޮންމެވެސް ބަލި ފާންޕުޅެއްގެ ސަބަބުން ކަމުގާވެސް އޭނާއަށް މިހާރު ވިސްނިވަޑައިގެންފިއޭ. ދެން އަޅުއްވާނީ ކޮން ފިޔަވަޅެއް ބާވައޭ؟ އިންގްލެންޑަށް އެނބުރި ވަޑައިގަތުމަކީ އޭނާއަށް ކުރެއްވެން އޮތް ކަމެއް ނޫނޭ. އެ ޚިޔާލު ހިތްޕުޅަށް ގެނެވުނަސް ހިތްޕުޅު ކުދިކުދިވެ އާލާސްކަންފުޅެއް ޖެހޭވަރުވޭ. މި ހޮޓަލްގާ ދުވަސްތައް ނަންގަވާލެއްވުމުގާ ހުންނެވުމުގެ އެއްވެސް މާނައެއް ނެތޭ. އޭނާގެ ހިތްޕުޅަށް އެލީނާ ގެންނެވުމަކީވެސް ކުޅަދާނަ ކަމަކަށް ނުވޭ. އެއީ އޭނާގެ އަތްޕުޅުން އޭނާ ކުރެއްވި ކުށުގެ އިއުތިރާފް ލިޔުއްވާފާވަނީ އެލީނާއަށް ފޮނުއްވާފައޭ. އަދި އަޅުގަނޑުގެ މި ކުށުގެ ބައިވެރިޔަކީ ވިވިއަން ކައުންޓެސް އޮފް ލިންއޭ. މި ޖުމްލަ އޭނާއަށް ލިޔުއްވުނު ކަމަށްޓަކާ އަދު އޭނާ ދެރަފުޅުވަނީ ނިހާޔަތަށޭ. އެ ސިޓީ އެލީނާއަށް އޭނާ ނުލިޔުއްވި ނަމޭ. ހާސް ފަހަރު އޭނާގެ ހިތްޕުޅަށް އަރޭ. އެފަދަ ހިތް ހަލާކުކުރާ ރަޙުމްކުޑަ ސިޓީއެއް އޭނާ ނުލިޔުއްވި ނަމަ، އަލުން އޭނާ އެލީނާ އަރިހަށް ވަޑައިންނެވުނީހޭ. އަދި އޭނާގެ ކުށަށް އިޚްލާޞްތެރިކަމާއެކު މަޢާފަށް އެދިވަޑައިގެންނެވުނީހޭ. ނަމަވެސް ދެން އެފަދަ ކަމެއް ކުރައްވާކަށް އޭނާއަކަށް ކެރިވަޑައެއް ނުގަންނަވާނެ. އެއީ ވާނެ ކަމެއް ނޫނޭ. އެކަށީގެންވާ ކަމެއް ވެސް ނޫނޭ. އޭނާ އަމިއްލަ ނަފްސަށް ނަފްރަތުވެވަޑައިގަންނަވާ ދަރަޖައަށް އެލީނާވެސް އޭނާ ދެކެ މިހާރު ނަފްރަތުވެވަޑައިގަންނަވާނެ. ދެން އޭނާ ވަޑައިންނަވާނީ ކޮންތަނަކަށް ބާވައޭ؟ ފަހެ ކުރެއްވުނު އެންމެ ފާފަޔަކުން އޭނާގެ މުޅި ހަޔާތު އަނދާ އަޅިއަށް ވާންވީ ބާވައޭ؟ އެހެންވެ ނިމުނީ ބާވައޭ؟ އެންމެ ކުށެއްގެ ސަޒާއަކީ އުމުރު ހުސްވަންދެން ދުނިޔޭގެ ކަންކޮޅުގާ ބޭޗާރާވެގެން އުޅުއްވަންވީ ބާވައޭ؟ އޭނާއަށް އާންމު އިންސާނުންނެކޭ އެއްފަދައިން ކުރެއްވުނު އެންމެ ފާފައެއްގެ ސަޒާ ގުދުރަތު މިދަރަޖައަށް މިފަދަ ގޮތެއްގާ ދެއްވާނީ ބާވައޭ؟ ކުޑަކުޑަ އިރު ކިޔަވާދޭ ފިލާވަޅުގާ އޮންނަ ގޮތުންނަމަ އޭނާ ކުރެއްވި ކުށަކީ އެޔަށް އަދަބެއްގެ ހައްދެއް ނެތްފަދަ ކުށެކޭ. ހެނދުނާ ހަވީރު އަދި ރޭގަނޑުގެ އެކިއެކި ދަންތަކުގާ އޭނާ އަމިއްލަ ނަފްސާ މި ސުވާލު ކުރައްވޭ. އަހަރެން ދެން ދާންވީ ކޮންތާކަށްބާ؟ ހަދަންވީ ކޮން ގޮތެއްބާ؟ ނަމަވެސް އެ ސުވާލު ޖަވާބު އެއްވެސް ސިފައެއްގަ އޭނާއަކަށް ލިބިވަޑައެއް ނުގަނޭ. ސާ ލައިނަލް މިފަދަ ހާލުކޮޅެއްގަ އެ ހޮޓަލުގަ އުޅުއްވި ދުވަސްވަރު އެއްދުވަހަކު އިއްތިފާގުން އޭނާޔާ މިސްރުން ދަތުރުކުރަމުން އައި ސައްޔާހަކާ ބައްދަލުވެވަޑައިގެންނެވުނެ. މިސްރުގެ ވާހަކަތައް އޭނާ ސާ ލައިނަލްއަށް ދަންނަވާލަދިން ގޮތަކުން މިސްރު ބައްލަވާލެއްވުމުގެ އެދުން އޭނާގެ ހިތްޕުޅުގަ އުފެދިއްޖެ. ދަތުރެއް ކޮށްލެއްވުމުން ވެސް ބެދެމުންދާ ސިކުނޑިފުޅުގެ ބަންދުކަން ފިލާ ކޮންމެވެސް ބޭނުންތެރި ޚިޔާލެއް އާވެދާނެ ކަމުގަ ހީފުޅު ކުރައްވާ ދަތުރު ފެއްޓެވިއެ. ސައްޔާހް ދެންނެވީ ސާ ލައިނަލް ވަކި ކަމެއްގަ ބެދެވިފާ ނުވާނަމަ، އޭނާޔާ އެކު އެލެގްޒެންޑްރިއާއަށް ވަޑައިގަތުން ރަނގަޅުވާނެ ކަމަށްވާތީ، އޭނާޔާއެކު އެލެގްޒެންޑްރިއާއަށް ވަޑައިގަތުމަށް ކަނޑައެޅުއްވިއެ. އެއްދުވަހަކު ވާހަކައިގެ ތެރޭގަ އެ ސައްޔާހު މިސްޓަރ ވިލީ ނިކޯލްސްއަށް ސާ ލައިނަލް އަރިހުގަ ސުވާލު ކުރިއެ. ކަލޭގެ ހަޔާތުގަ ވަރަށް ބޮޑު ސިއްރެއް ފޮރުވިފާވޭ. އާ. ތިޔަ ސުވާލަށް ތެދު ޖަވާބު ނުދީ އިންކާރު ކުރުމުން މާބޮޑު ބޭނުމެއް ނެތް. ވީއިރު ތިޔަ ސިއްރުގެ އަސްލު ހޯދުމަށް، ތިޔަ ހިތާމާގެ ޝިފާ ހޯދުމަށް އަހަންނާއެކު ހިނގާ. ތިޔަހެން ލިބޭ ހިތާމާގެ އެންމެ މޮޅު ބޭހަކީ، ފަރުވާއަކީ މަސައްކަތް، ބުރަ މަސައްކަތް، ގިނަ މަސައްކަތް. ލައިނަލް ފެނުމުންވެސް އަހަރެންގެ ހިތަށް އެރި، ތިޔަފަދަ ޒުވާން ރީތި އަދި މުއްސަނދި ބިރެއްނެތް އަމިއްލަ މުދަލާ ބިންތައް އެއްލާލާފަ، މިފަދަ ތަނެއްގަ އެކަނިވެރި ގޮތެއްގަ އުޅުމުގެ ސިއްރެއް އޮންނަން ޖެހޭނެ. ފަހެ، ކަލޭ ތިޔަ ހުންނަނީ މީހަކު މަރާލާފަ މިތަނަށް ފިލަން އައިސްތަ؟ ނޫނޭ، އެޔަށްވުރެ ދެރަ ކަމެއް ކޮށްގެން. މީހަކު މަރާލުމަށްވުރެ ނުބައި ދެރަ އަމަލެއްތަ؟ ތިޔަހެންނަމަ ތިއުޅެނީ ވަރަށްވެސް ދެރަ ކަމެއް ކޮށްގެން. ނުބައިކަމުގެ އިންތިހާ ދަރަޖާގެ ކަމެއް ކޮށްގެން. އާ، މާ ބޮޑަށް ނުބައިކަމެއް. ހިތާމަޔާ މޮޅިވެރިކަމުން އުފުލިގެންވާ އަޑުފުޅަކުން ސާ ލައިނަލް ޖަވާބު ދެންނެވިއެ. އަންހެނެއްގެ މައްސަލަ އެހެން؟ އަންހެނުންގެ މައްސަލައެއް. އާ، ދެ އަންހެނެއްގެ ކަމެއްތަ؟ ތިޔަހެންވިއްޔާ ތިޔައުޅެނީ ވަރަށްވެސް ގޯސް މައްސަލައެއްގަ ބެދެވިގެން. މި ވާހަކަތައް ދެކެވުނު ދުވަހުން ފަށައިގެން 2 އަހަރު ދުވަސް ވަންދެން ވިލީ ނިކޯލާއެކު ސާ ލައިނަލް އެލެގްޒެންޑްރިއާގަ އުޅުއްވި. ނިކޯލްގެ ތޮބިއަތުގަ ސުވާލު ކުރުމާ މީހުންގެ ހަގީގަތް ހޯދުމަކީ އަށަގެންފާ ނުވާ ކަމަކަށް ވާތީ، އެ ދުވަހުން ފެށިގެން ސާ ލައިނަލްގެ ހަޔާތްޕުޅުގަ ފޮރުވިފާވާ ސިއްރު އޭގެ އަސްލާއެކު ހޯދާކަށް އޭނާ ނޫޅޭ. ނަމަވެސް އޭނާ ސާ ލައިނަލްއާ އޭނާގެ ހިތްޕުޅުގަ ފޮރުވިފާވާ ސިއްރަށް ނުހަނު އިޙްތިރާމް ކުރޭ. އަދި އޭނާގެ ހިތްޕުޅުން މި ހިތާމާގެ އަސަރުތައް ފަނޑުކޮށްދެވޭތޯ ތަފާތު ރޮނގުރޮނގުން މަސައްކަތްކޮށްދެމުން ގެންދިޔައޭ. ދުވަސްކޮޅެއް ވަންދެން އެލެގްޒެންޑްރިއާގަ އޭނާ ސާ ލައިނަލްއާއެކު ހުރުމަށްފަހު ނީލަކޯރުގެ އައްސޭރިއަށް އޭނާއާއެކު ވަޑައިގަތުމަށް ހުށަހެޅިއޭ. ސާ ލައިނަލް ރަޙްމަތްތެރިކަމުގެ އަހުދެއް ކުރައްވާ އޭނާޔާއެކު ނީލަކޯރުގެ އައްސޭރިއަށް ވަޑައިގަތީއޭ. މި އަހުދަކީ އޭނާ މުގުރާ ނުލައްވާ ހިފެހެއްޓެވި އަހުދެއްމެ. އާ މަންޒަރުތަކަކާ އަޖާބުތަކުން އާ ނަލަކަމަކާ ޗާލޫކަމަކުން ލޯ ހުޅުވިގެން ދާ ފަދަ ރީތި ހައިރާންކަން އެކުލެވިފާވާ ނީލަކޯރުގެ އައްސޭރީގާ ކުރެވުނު ދިގު ދަތުރު ސާ ލައިނަލްގެ ހަޔާތްޕުޅު ބަދަލުކޮށްލި ދަތުރެއްކަމުގަ ހާމަވެގެން ދިޔައޭ. މި ދަތުރު ކުރެއްވުމުގެ ކުރިން ފެށުނީއްސުރެން ވެސް ސާ ލައިނަލަކީ ހަޔާތުގެ ކަންތައް ވަރަށް ލުއި ގޮތެއްގަ ސަމާސާޔާ މަޖަލުގާ ކުރިޔަށްގެންދެވި ޒުވާނެކޭ. ވަކި ގޮތަކަށް ހަޔާތާ ހަޔާތުގެ މަޤްޞަދުގަ މާބޮޑު ފަރުވާލެއް ފިކުރެއް ނުކުރައްވާ ފަސޭހަ އަރާމު ގޮތުގަ ދުވަސްތައް ހޭދަކުރެއްވި ބޭރަންނެކޭ. ދުނިޔެއާ ދުނިޔޭގެ އަހުލުވެރިންގެ ހަޔާތާ ހަޔާތުގެ ގޮތްތަކާމެދު ޚިޔާލެއް ނުބަހައްޓަވޭ. ނަމަވެސް މިހާރު އޭނާ ދުނިޔެ ދެކެވަޑައިގަތީ މުޅިން އެހެން ލޯފުޅަކުންނޭ. އެ ވިސްނުންތެރި ތޫނު އަދި ހީވާގި ސައްޔާހުގެ ނުފޫޒު ސާ ލައިނަލްއަށް ދުނިޔޭގެ ތަފާތު އިންސާނުންގެ ތަފާތު ދިރިއުޅުން ވަރަށްވެސް ފުން ގޮތެއްގަ ވަރަށް ކައިރި ކައިރިން އޭގާވާ އުފާ ހިތްޕުޅަށް ކިތަންމެ ރަނގަޅަކަށްވެސް އިޙްސާސް ކުރައްވަން ދަސްކޮށްދީފި. ލަންޑަންގަ މިހާތަނަށް އޭނާ ބައްދަލުވެވަޑައިގެން އުޅުއްވާ މީހުންގެ ދާއިރާގަ އޮންނަނީ ވަރަށް މަދު މައުޟޫއެކޭ. އާއްމުކޮށް އެއީ އަންހެނުންގެ ރީތިކަމާ ފަރިކަމެއް. ނޫންނަމަ ޖުވާ ކުޅުމާ ރައްޓެއްސެއްގެ އަތުން ދިޔަ ބައިވަރެއްގެ ހިތާމަވެރި ވާހަކައެއް. ކޮންމެވެސް ފަރާތަކަށް މިކަހަލަ މަޖަލެއްގާ ލިބުނު ބައިވަރު ރުފިޔާތަކެއްގެ ވާހަކައެއް. އެންމެ ފަހުން އޮތް ނެށުމެއްގެ ހަފްލާގެ ފުރިހަމަކަމުގެ ތައުރީފެއް. ނޫންނަމަ އަސްރޭހުގާ ޑާބީ ނުވަތަ އޯކަސްއިން މޮޅުވާނެ އަހަކާމެދު ޒުވާބު ކުރުމެއް. އަދިވެސް ކޮންމެވެސް އިޝްޤީ ދާއިރާގެ ހަގީގަތްތަކާ ޚިޔާލުތަކާމެދު ޚިޔާލު ތަފާތުވުމާ ޚިޔާލު ފާޅުކުރުމެއް. މަދު ބައެއްގެ ތެރޭގާ ސިޔާސީ ބަޙްސެއްވެސް ކުރެވޭ ފަހަރު އާދޭ. އިމިޓޭޝަންގެ ތެރެއިން ޖަވާހިރެއް ވަކިކުރެވިދާނެ ފަދައިން މިބާވަތުގެ މީހުންނާ ސާ ލައިނަލް މި އާ ރަޙްމަތްތެރިޔާގެ ތަފާތުވެފާވަނީ މިފަދަ އަގުހުރި ޝަޚްޞިއްޔަތެއްގެ ގޮތުގައޭ. އޭނާގެ ހިތްވަނީ ރީތި ޠޯހިރު އަދި އިޚްވަތްތެރި ޖަޒްބާތަކުން ފުރިފައޭ. ފައިދާހުރި އަގުހުރި ރޭވުންތަކުން މުއްސަނދިވެފައޭ. އޭނާގެ ހަޔާތް ހިބަކުރެވިފާވަނީ ޢިލްމާ ޢަމަލުގެ މައްޗަށޭ. އެއީ ދުނިޔޭގެ ކަންކޮޅުގާ ލާރި ގިނަވެގެން ނަލަކަމާއެކު ދަތުރުކުރާ ސައްޔާހުންގެ ތެރޭގާ ވާ މީހެއްވެސް ނޫނޭ. އޭނާގެ ހުރިހާވެސް ސަމާލުކަމެއް ވަނީ ސައިންސް ފަދަ އިލްމުގެ މައްޗަށް ދޫކުރެވިފައި. ފިރިހެނުން އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާފާ އަންހެނުންގެ މައްޗަށް އެކަނި އެދަރަޖައަށް ޤުރްބާން ވާތީ އޭނާ ހައިރާންވެސް ވޭ. އެހެނީ އެއީ އޭނާގެ ނަޒަރުގާ ވަރަށްވެސް ކުޑަކުޑަ ކަމަކަށް ވާތީއޭ. ޤުދުރަތުގެ ކިތަންމެ ކުޑަ އަދި ފަގީރު މަޚްލޫޤެއްގާ ފޮރުވިފާވާ ރީތިކަމާ މޮޅުކަން އަދި އަޖާބު ސިފަތައް އޭނާގެ ލޮލުގާ އަޅާ ނުގެންދޭ. ވީމާ އިލްމީ އަދަބީ ގޮތެއް ކިޔުމަށްވުރެ އޭނާގެ ވާހަކަ އަޑުއަހަން އިނުމުގާ ފޫހިފިލުވާ ހިތްހަމަޖެހުން ކުޑައެއް ނޫނެ. ސާ ލައިނަލްއަށް މިފަދަ މީހަކާއެކު އުޅުއްވުން ހިމެނިގެން ދިޔައީ އިލްމީ އަދަބީ އަދި އިލްމީ އުސްތާޒެއް ކައިރިން ތައުލީމް ހާސިލް ކުރެއްވުމަށެ. ވިލީ ނިކޯލާއެކު އޭނާ ހޭދަކުރެއްވި ގިނަ ދުވަސްތަކުގެ އަސަރު ސާ ލައިނަލްގެ ހިއްސާސް ޠަބީޢަތަށް ގެނުވި ރަނގަޅު ބަދަލުން ޚުދް އޭނާ އުފާވި. މި ދެ ރަޙްމަތްތެރިންގެ ދަތުރުކުރުމާ ދުނިޔެ ބެލުމުގާ މިސްރަށްވެސް ދަތުރެއް ކޮށްލިއެ. ނަމަވެސް މިސްރުގެ ސިޓީގާ ސާ ލައިނަލް ހުންނަވާ ހިތްޕުޅެއް ނުވާކަން ވިލީއަށް ފާހަގަކުރެވިއްޖެ. މިސްރުގާ ލައިނަލް ހުންނަ ހިތްނުވަނީ ކީއްވެ؟ ލައިނަލް މާ ހިތްހަމަޖެހޭ ތަނަކަށް މިއަށް ނުވަނީތަ؟ އާ. ރަށްދެކެ ފޫހިވަނީއެއްނު. އެކަމަކު، މިރަށުގަ އިނގިރޭސިން ގިނަކަމުން ފޫހިވަނީ. އަދިވެސް އަލަމާރީގަ ފޮރުވި މިނިކަށިގަނޑު އޮތްގޮތަށް އޮތީތަ؟ އާ. އެޔަކުން އަހަރެންގެ ނަފްސު ސަލާމަތްވާނެހެންނެއް ހިޔެއް ނުވޭ. މިސްރުގަ މަޑު ނުކުރޭ ވިލީ. އެންމެ ރަނގަޅު. ލައިނަލްގެ ނުގަބޫލުކަންމަތީ އަހަރެން ވެސް ނުހުންނާނަން. އެދުވަހު ހަވީރު މިސްރުގެ ކޮންމެވެސް ގެއެއްގެ ބެލްކަނީގާ ސާ ލައިނަލްއާ ވިލީ ތިއްބެ. މި ތިބި ތިބުމުގާ މި ހަމަހިމޭންކަމުގެ ތެރޭގާ އިނދެފާ ކުއްލިއަކަށް ވިލީ ނިކޯލް ސާ ލައިނަލްއަށް ބަލާލާފާ ބުންޏެ. ލައިނަލް، މިހާރު އަހަރެން މީ އެކަކު އަނެކަކަށް އިތުބާރު ކުރެވޭ އެކުވެރި އަދި ތެދުވެރި އުޚުއްވަތްތެރިކަން ހިއްސާކުރާ ދެ ރަޙްމަތްތެރިންގެ ގޮތުގަ މިތިބީ. އަހަރުތަކެއް އެކުގަ ހޭދަކުރެވިފާވާ ދެމީހުން މީ. ވީއިރު ދެން ކަލާގެ ހަޔާތުގެ ސިއްރު އަހަރެން ގާތުގަ ބުނެދިނުމަށް އަހަރެން އެދޭ ހިތްވެއްޖެ. ކަލެއަކީ ސައްޔާހުންގެ ލިސްޓުގަ އުފަންވި އިންސާނެއް ނޫން. އަދި އަހަންނަށް ހީވާ ގޮތުގަ ގެދޮރާ އާމްދަނީގެ ވާޖިބުތަކެއް ވެސް ކަލޭގެ ހަޔާތުގަ ހިމެނިފާވޭ. އާ. ކަށަވަރުން ވެސް ތިޔަ ކަންތައްތައް ވޭ. ވީމާ، އަބަދު އަހަރެން މިއުޅޭ ގޮތަށް ދަތުރުގަ އުޅެގެން ކަލޭގެ ހަޔާތް ހަމަޖެއްސޭނެހެން އަހަންނަކަށް ހިޔެއް ނުވޭ. ކަލޭގެ މިޒާޖާ ޠަބީޢަތް އަހަރެންނަށް ވިސްނާ ދަސްވެއްޖެ. އަދި ހަޔާތުގަ ހަމަޖެހުން ހުންނާނެ ދާއިރާވެސް އަހަންނަށް އެނގޭ. ކަލޭގެ ތިޔަ ފޮރުވިފާވާ ފުން ސިއްރު ކޮންމެހެން އަހަންނަށް ހާމަކުރުމަށް ގަދައަޅަނީއެއް ނޫން. ނަމަވެސް، ލައިނަލް، އަހަންނަށް ޔަގީންކުރެވެނީ ކަލޭ ހިތުގަ ތަޅުލާގެން ގެންގުޅޭ ސިއްރު އަހަންނަށް ހާމަކުރަން ކެރޭވަރުގެ އިތުބާރެއް އަހަންނަށް ދީފިނަމަ ކަލެއަށް މިކަން ވާނީ ރަނގަޅަށްހެން. އަދި ފުރިހަމަ މާނާގަ އަހަންނަށް އެހީވެވިދާނެހެން ވެސް ހީވޭ. ސާ ލައިނަލް އޭނާގެ ހަޔާތުގެ ތާރީޚު ވިލީއަށް ވިދާޅުވަން ފެއްޓެވިއިރު، އުޑުގާ އަލިގަދަ ހޫނު އިރެއް ރަސްކަން ކުރޭ. ނަމަވެސް، އޭނާ ވާހަކައިގެ ނިމުމަށް ވަޑައިންނެވިއިރު، ހުދު ސާފު ހަނދެއްގެ އަލިކަން ކާއިނާތުގެ މައްޗަށް ފަތުރާ މުޅި ދުނިޔެ ވަނީ ރިހި ގިރިޓީކޮށްފައި. ވާހަކަ ފެއްޓެވީއްސުރެ ނިމެންދެން ވިލީ ހަމަ އެއްވެސް އެއްޗެއް ނުބުނެ ހަމަހިމޭންވެފާ އިނެ. ހަމަ އެންމެ ސުވާލެއްވެސް ނުކުރޭ. ސާ ލައިނަލްއަށް އޭނާގެ ވާހަކަފުޅު ނިންމާލެއްވިއިރު، އޭނާގެ ހިތްޕުޅު ވަނީ ވަރަށް ބޮޑަށް ހަމަޖެހިފައި. ހިތްޕުޅުގާ އުފަލާ ހަމަޖެހުމުގެ ލުއި އިހްސާސް ވަނީ އުފެދިފައި. ވިދާޅުވީ ކިތަންމެ ލަދުވެތި ވާހަކައެއް ކަމުގަ ވިޔަސް، އެ ވާހަކަ އޭނާގެ ރަޙްމަތްތެރިޔާއަށް ކިޔާދެއްވުމުން ހިތްޕުޅުގާ އުމަގުވެފާވާ ފާރުގަނޑުގެ ރިހުމަށް ލުއިކަމެއް ލިބިވަޑައިގެންކަން ކަށަވަރެއް. އެއީ އޭނާގެ މުޅި ހަޔާތު އަނދިރިކޮށް، ވިއްސި ވިހާލިކޮށް، އަދި ހިރަފުހާ މޮޑެލި ހާދިސާގެ ސިއްރުމޭ. މިހާރު އެ ހާދިސާޔާ ބެހޭގޮތުން ކިތަންމެ ލަދުވެތި ވާހަކަތަކެއް އޭނާއަށް ދައްކަން ޖެހިވަޑައިގެން ކަމުގަ ވީނަމަވެސް، އޭނާގެ ހިތްޕުޅަށް ލުއިކަން ލިބިގެން ދިޔައީ. އޭނާ ގާތުގާ މިހުރިހާ ވާހަކަތައް ދެއްކުނުކަން ރަނގަޅޭ. ސާ ލައިނަލް ހިތްޕުޅަށް އެރިއޭ. ވިލީ ނިކޯލް އޭނާގެ ރަޙްމަތްތެރިޔާގެ ވާހަކަ އަޑުއަހަން ފެށީއްސުރެ ނިމިގެން ދިޔައިރުވެސް އެ އިން ގޮތަށް ހަމަހިމޭންވެފާ އިނެ. ވަރަށް ސީރިއަސް ޚިޔާލެއްގަ އިންނަ ގޮތަށެ. މީގެ ކުރިން މިކަހަލަ ވާހަކައެއް ނުވަތަ މިޒާތުގެ ހާދިސާއެއް އޭނާގެ ތަޖްރިބާ ބޮޑު ހަޔާތުގާ ކުރިކަނޑާފައެއް ނުވޭ. އޭނާގެ ރަޙްމަތްތެރިޔާ ކޮންމެވެސް ހައިރާންވާ ފަދަ މޮޅިވެރި ވާހަކައެއް ކިޔާދޭނެ ކަމަށް އޭނާ ހީކުރިއޭ. ނަމަވެސް މިބާވަތުގެ ކަމެއް ކަމަކަށް އޭނާ ހިޔެއް ނުކުރޭ. މިހާރު އަހަރެންގެ ހަޔާތާ ބެހޭ ނާމާން ނަމަވެސް ސާދާ ތެދު ކަލޭ ގާތުގަ މި ކިޔާލަދިނީ. ދެން އަހަންނަށް ކުޑަވެސް ރިއާޔަތެއް ނުބަހައްޓާ ސާފު ސާފުކޮށް ކަލޭ އަހަންނާ ދޭތެރޭގަ ހީކުރާ ހީކުރުން ފާޅުކޮށްބަލަ. އަހަންނަށް ހީވަނީ ކަލޭ މި މައްސަލާގަ ފެށުނީއްސުރެ ނިމެންދެން އަމަލުކުރީ ހުރިހާ އުސޫލުތަކުން އެއްކިބާވެ ހުރެ އެއްވެސް އުސޫލެއް ނެތް ގޮތަކަށްހެން. ކަލޭގެ ހަޔާތުގަ ގުޅުނު ދެ ޖިންސު ލަތީފުން އެއްކަށްވެސް ކަލެއަކަށް ތެދުވެރިއެއް ނުވެވުނު. ގެއިން ނިކުމެގެން ދިޔުމަކީ ވަރަށްވެސް ގޯސްކަމެއް. ދިޔުމަށްފަހު އެނބުރި ނުގޮސް ލަސްކުރުން އަދި އެއަށްވުރެ ނުބައި. ލައިނަލް ތިޔަބުނަނީ އެނބުރި ދިޔުމަކީ ވެވޭނެ ކަމެއް ނޫންކަމުގަ. އެ ކީއްވެގެން ބުނާ އެއްޗެއް؟ އެއީ، އަހަރެން މުޅިންވެސް ގަބޫލު ކުރެވިފައިވަނީ، އަހަންނަށް ގަބޫލު ކުރެވިފައިވަނީ އަހަންނަށް މާފް ލިބުމަށްވުރެ ބޮޑަށް އަހަންނަށް ފާފަ ކުރެވިފައިވާ ކަމުގަ. ތީ އެއްވެސް އިންސާނަކަށް ވާނެ ކަމެއް ނޫން. ލައިނަލްގެ އަނބިކަނބަލުން ލޭޑީ ރޭޑާލްއާ ބެހޭގޮތުން ދެއްކި ވާހަކައިން އަހަންނަށް ޔަގީންކަން ލިބެނީ ލޭޑީ ރޭޑާލް ލައިނަލްއަށް މާފް ކުރައްވާނެކަން. ގޯސް އެއަށްވުރެ ގޯހަށް ހަދަން މަސައްކަތްކުރަނީ ކީއްވެގެން ލައިނަލް؟ އެކަމަކު އަހަންނަކަށް ހައްގެއް ނޫން. މާފް ލިބުން ހައްގެއް ނޫން. ތިޔަކަމުގެ ފުރިހަމަ ފަނޑިޔާރަކަށް ވާނީ ލައިނަލްގެ އަނބިކަނބަލުން، ލައިނަލެއް ނޫން. އަހަރެން ވަރަށް ބޮޑަށް ދާހިތްވޭ. ހިނގާދާނަމަވެސް މިހާރު ހިތަށް އަރާ. އެހެންވީއިރު އަވަހަށް ދޭ ލައިނަލް. ކޮންމެ އިންސާނަކަށްވެސް ކުށް ކުރެވޭނެ. ކުރެވޭ ފާފަ، ކުރެވިފައިވާ ފާފަޔާ ކުރިމަތިލާނީ ހިތްވަރުގަދަ އިންސާނުން. އަރަމުން އައި ހަނދު ނޫކުލަގަދަ އުޑުގާ އުޖާލާކަމާއެކު ރަނިކަން ކުރަމުން ގެންދިޔައިރު، ވިލީއާ ލައިނަލް ދެންމެ ދެކެވުނު ވާހަކަތަކުގެ އަސަރުގާ ހަމަހިމޭންފާ ތިއްބެވިއެ. ވާހަކަ މިހިސާބަށް ދިޔުމަށްފަހު ދެފަރާތުން ވެސް އިތުރު ވާހަކައެއް ދެއްކުމެއް ނެތިފާ ހަމަހިމޭންވެފާ ތިއްބެ. ހަމަ އެރޭ ސާ ލައިނަލް އަވަހާރަފުޅު ލެއްޕެވުމުގެ ކުރިން ވަރުގަދަ ދިގު ސިޓީއެއް ލިޔުއްވިއެ. އަދި ހެނދުނުގެ އަލިކަން ދުނިޔެ ފާއްދާލުމާއެކު ސާ ލައިނަލް ރައިޑާލް އޭނާގެ ގަނޑުވަރަށް އެނބުރި ވަޑައިގަތުމަށް ދަތުރުފުޅު ފައްޓަވައިފިއެ. ސާ ލައިނަލް އޭނާގެ ގަނޑުވަރަށް ވަޑައިގަތުމަށް ދަތުރު ފައްޓަވައިގެން ވަރަށްވެސް އަވަސް ގޮތެއްގާ ކުރިއަށް ވަޑައިގަންނަވަން ފައްޓަވައިފިއެ. ގަސްތައް ކިތަންމެ ބާރެއް އެޅުއްވިޔަސް އޭނާއަށްވުރެ ކުރިން އެ ގަނޑުވަރަށް އޭނާ ވަޑައިގަތުމުގެ ޚަބަރު ފޯރައިފިއެ. އެއީ ދަތުރުފުޅުގެ ދެބައިނުވެގެން އުޅެނިކޮށް އޭނާއަށް އާލާސްކަންފުޅު ޖެހުނީއޭ. ފިކުރުފުޅު ބޮޑުވެ ސިކުނޑިފުޅު ނުތަނަވަސްވެ ހިތްޕުޅު ހާސްވެގެން ގޮސް ނާރުފުޅުތަކަށް ކުޅަދާނަ ނުވީއޭ. ދަތުރުމަތީގާ ސަމާލުކަން ދޭންޖެހޭ ކުދިކުދި ފަރުވާތަކުގެ މައްޗަށް އެއްވެސް ފަރުވާލެއް ނުބެހެއްޓުމުގެ ނަތީޖާވެސް މެއޭ. އޭނާއަކަށް އެ ދަތުރުމަތީގާ ފަރީއެއް ނުކުޅެވުނެ. އަވަހާރަފުޅެއް ނުލެއްޕެވޭ. އަދި ހިނދުކޮޅެއްގެ އަރާމުވެސް އޭނާއަކަށް ނަސީބެއް ނުވޭ. އޭނާއަށް ކުރެވޭ ކަމަކީ ހަމައެކަނި ގަނޑުވަރާ އޭނާ ދެމެދުގާ ހުރަސްއަޅާ ދިގު ގަޑިތައް ގުނުއްވުމެ. މިހާ ގިނަ ދުވަސް ވީއިރު އޭނާ ގަނޑުވަރަށް އަމިއްލަފުޅު ގެޔަށް ވަޑައިނުގެން ހުންނެވީ ކިހިނެއް ބާވައޭ އެވަގުތު އޭނާގެ ހައިރާންވެ އަންތަރީސްވެފައިވާ ސިކުނޑިފުޅު ވިސްނުމުގާ ވަނީ އާޖިޒްވެފައޭ. މާ ދުރު މީހެއް ބުނެދިނީމާ ނޫނީ އޭނާއަށް ގެޔަށް ވަޑައިގަންނަވަން ކެރިވަޑައެއް ނުގަންނަވާ ހުންނެވިކަމާމެދުވެސް އަދު އޭނާ ހައިރާންވެވަޑައިގަތެ. ވީމާ އޭނާ ދަތުރުފުޅު އަވަސްކުރައްވަމުން ގެންދެވިއޭ. އަދި މިކަމުގާ ހަށިކޮޅަށް ބައްލަވާ ނުލައްވާ އުޅުއްވުމުގެ ސަބަބުންނާ މޫސުމްގެ ނޭދެވޭ އަސަރުތަކުން އޭނާ ބަލިކޮށްލައިފިއޭ. ފިނިގަދަކަމުން އައި ހުންފުޅަކާ ކެއްސާވަޑައިގަތުމެއްގާ އޮންނެވި ސާ ލައިނަލް އޭނާ ބަލަން ޑޮކްޓަރުން ގާތުގާވެސް ވިދާޅުވިއޭ. އޭނާގެ ހާލުކޮޅު ތަންކޮޅެއް ރަނގަޅުވަންދެން ކޮންމެސް ހޮޓަލެއްގާ އޭނާއަށް މަޑުކުރައްވަން ވެސް ޖެހިވަޑައިގަތެ. ސާ ލައިނަލް އިނގިރޭސި ވިލާތަށް އެނބުރި ވަޑައިންނަވާ ޚަބަރު އޭނާއަށްވުރެ ކުރިން ފޯރައިފިއޭ. ނަމަވެސް ގިނަ މީހުން މި ޚަބަރު ޤަބޫލެއް ނުކުރިއޭ. ސާ ލައިނަލް އެންމެ ފުރަތަމަ ސިޓީ ފޮނުއްވެވީ އާލް އޮފް ލިންގެ ޤާނޫނީ ވަކީލުންނަށޭ. އެ ސިޓީ އެ އޮފީހަށް ވެއްޓުނު ބޮމަކަށް ވެގެން ދިޔައޭ. އެންމެ ރަނގަޅަށް ހަމަޖެހިފައިވާ ރޭވުންތަކާ ސިކުނޑިތަކަށް ވެސް ގުޑުން އަރައިގެން ދިޔައޭ. އެންމެ މޮޅު ވިސްނުންތެރިންގެ ވެސް ސިކުނޑި ފޮޅާލަން ޖެހުނެ. ސާ ލައިނަލް ލިޔުއްވި ސިޓީގާ ވަނީ ނޫހުގާ ލޯޑް ލިން އަވަހާރަވި ޚަބަރާ ގުޅިގެން ލިޔުއްވި އިބާރާތްތަކެކޭ. އޭގާ އޭނާ ވިދާޅުވަނީ އެ ޕްރޮގްރާމްގާ ލޭޑީ ލިން ގަނޑުވަރުން ނުކުމެވަޑައިގެން ޚަބަރު އޮތުމާއެކު އޭނާ ހަމަ އެދުވަހު ސާ ލައިނަލްއާވެސް އަބަދަށްޓަކާ ވަކިވެވަޑައިގެން ކަމަށޭ. އެދުވަހުން ފެށިގެން ސާ ލައިނަލް ލޭޑީ ލިން ދެކިވަޑައި ނުގަންނަވާ ކަމަށޭ. އަދި އޭނާޔާ ލޭޑީ ލިން އެކުގާ ދަތުރުކުރައްވާފައިވަނީ ކެލޭސްގެ ސާހިލާ ހަމަޔަށޭ. ވީމާ، ސާ ލައިނަލްއާއެކު ލޭޑީ ލިން އުޅުއްވާ ކަމަށް ފެތުރިފައިވާ ޚަބަރަކީ މުޅިންވެސް ދޮގު ޚަބަރެއް ކަމުގައި. މި މައްސަލަ ތަހުގީގު ކުރައްވާ އިންސާފުގެ އައްޔެއް ގެންނަވަން އޭނާ އެދިވަޑައިގަންނަވާ ކަމަށް ބާރު އެޅުއްވި. ލޭޑީ ލިން އޭނާޔާއެކު ވާކަމަށް މީސްތަކުންނަށް ހީވެފައިވާކަން މީގެ ކުރިން އޭނާއަށް އެނގިވަޑައިގެންފައި ވާނަމަ، މި މައްސަލަ ތަހުގީގު ކުރައްވާ އިންސާފުގެ އައްޔެއް ގެންނަވަން އޭނާ އެދިވަޑައިގަންނަވާ ކަމަށް ބާރު އެޅުއްވި. ސާ ލައިނަލް ދުނިޔޭގެ ދުރު ރަށްރަށުގާ އަދި ޖަންގަލިތަކުގާ ދައުރު ކުރެއްވުމުގާ މި 3 އަހަރު ހޭދަ ކުރެއްވުމުން މި މައްސަލަ މީހުންގެ ކުރިމަތީގާ އޮތްގޮތް އޭނާއަށް ވަނީ އެނގިވަޑައި ނުގެންފައި. އެނގިވަޑައިގަތީ ނޫހުން ލޯޑް ލިން އަވަހާރަވި ޚަބަރު ވިދާޅުވުމުންނޭ. އެއީ އޮގަސްޓް މަހެއްގެ އުޖާލާ އަދި ހިސާބަކަށް ހޫނުކަން އެކުލެވިފައިވާ ހިތްގައިމު ދުވަހެކޭ. ކުއްލިއަކަށް މިސްޓަރ ނޯޓަންގެ އޮފީސް ދޮށަށް ކާރެއް އައިސް މަޑުކޮށްލުމާއެކު، އިސްކޮޅުން ދިގު ބުރުސޫރަ ރީތި ފިރިހެނެއް އެއިން ފުންމާލިއެ. އެއީ ހެޔޮވަރަކަށް ތުނބުޅި ދިގުކޮށްފާ އަދި އަވީގާ ދުވަސްތަކެއް އުޅެމުން ގެންދިއުމުގެ ސަބަބުން ކުލަ އަނދާފާވާ އިނގިރޭސިއެއްކަމަށް ލަފާކުރެވޭ މީހެކޭ. އެމީހަކަށް އެވަގުތު އެ ކާރުން ފޭބުން ވެސް ވަނީ ލަސްވެފައޭ. ލަފާކުރެވޭ ގޮތުގާ އެންމެ ކުޑަކުޑަ ހިނދުކޮޅެއް ވެސް އޭނާއަށް ނަގާލުމަކީ ދަތިކަމެއް ކަމުގާ އޭނާ އިހުސާސް ކުރެޔޭ. އޭނާ ކުރިމައްޗަށް އަރާ އޮފިޝަލުންނަށް ޖެހެނީ އެއްފަރާތަށް އަރާށޭ. ނޫންނަމަ އެއީ ކާތިބެއް ނަމަ ވިޔަސް އަދި އެހެން މީހެއް ކަމުގާ ވިޔަސް އެމީހަކަށް ޖެހޭނީ އަމިއްލަ ސަލާމަތް ހޯދުމަށް ދުވާށޭ. ހީވަނީ އެމީހުނާ ދިމާއަށް އަންނަ މީހެއް އަންނަނީހެންނޭ. އަހަރެން ބޭނުމީ މިސްޓަރ ނޯޓަން. ކާރުން ފުންމާލި މީހާ އެމީހުނާ ދިމާއަށް ބުނެފިއޭ. ކާރުން ފުންމާލި މީހަކީ މިސްޓަރ ނޯޓަން އިން އޮފީސް ކޮޓަރި ރަނގަޅަށް ދަންނަކަން ވެސް ލަފާކުރެވިގެން ދިޔަ މީހެކޭ. އެއީ އޭނާ ސީދާ މިސްރާބް ޖެހީ އެތަނަށޭ. ހައިރާންވެފާ އިން ވަކީލެއްގެ ކުރިމައްޗަށް ގޮސް ހުއްޓުނީ ބްރައުން ކުލައިގެ މޫނުމައްޗަކަށް ތަފާތު އެތައް އަސަރުތަކެއްގެ ކުލަވަރު އަރާފާވާ ހާލެއްގާ ހުރި މީހެކޭ. މިފަދަ ހާލެއްގާ ހުރެ އޭނާ ބުނެފިއޭ. އަހަރެން ނުދަންނަންތަ؟ އެކަމަކު، ކަލެއަށް އަހަރެން އެނގެންވާނެ. އަހަންނަކީ ސަރ ލައިނަލް ރައިޑާލް. މިސްޓަރ ނޯޓަންއަށް ސާ ލައިނަލް ފެނުމުން އެއީ ސާ ލައިނަލްކަން އެނގުނު ވަގުތު އެ ލިބުނު އުފަލާ އަދި ހިތުގާ އުފެދުނު ތަރުހީބު ލަހެއްނުވެ ހިތުން ފިލާ ހިތަށް ތަފާތު އަސަރުތަކެއް ކުރަން ފަށާފިއޭ. ފަހެ އެފަދަ ނުބައި ދެރަ އަމަލުތަކެއް ކުރައްވާފާވާ ފަރާތަކާމެދު އޭނާ އުފާވާނީ ކިހިނެއް ހެއްޔޭ؟ މިސްޓަރ ނޯޓަންއަށް އައި ކުއްލި ބަދަލު ސާ ލައިނަލްއަށް ރަނގަޅަށް ނޯޓް ކުރެވުނެ. އަންނަ ހަފްތާގެ މިގަޑިއަށް އިންތިޒާރު ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.